안녕하세요. 여러분, 저는 경기도 성남의 처녀보살입니다. 궁합 보러 많이 오죠, 사람들. 네. 어떤 거 가장 많이 물어봐요? 결혼? 결혼? 결혼. 그리고 아니면 뭐 저희는 언제쯤 이별할까요? 몇 년 이별할까요도 물어봐요? 이별할 것 같을 때 이제 건택이나 이제 이런 거 올 때 언제쯤 제가 이별할까요? 아니면 언제 결혼할 수 있을까요? 뭐 이런 많이 것들. 물어보나? 네. 제가 그래서 오늘 남녀를 가져왔는데 네. 이들은 어떤 서로 생각을 하고 있는지 한번 봐주세요. 네. 자, 불러드릴게요. 나 천하 대신에 지하 대신 할머니, 나 우레조레는 벼락 대신 할머니 아니시랴. 나 각국나라는 열두 대신에, 나 억사말명은 박사 대신 아니시랴. 나 꽃 대신에는 넉 대신 할머니 하이 받으시고, 무냐 작두 대신 할머니 하이 받아 나리셔서, 나 우릉공수 나리시고 바릉공수 나리시고. 둘이 굉장히 좋네. 그래요? 둘이 굉장히 좋게 나와. 어떤 게 궁합으로 뭐라고 해야 될까? 이 사람 운을 여기다가 서로 이렇게 왔다 갔다 하면서 여기서 안 되는 거를 여기다 갖다 받쳐주고 여기 이쪽에서 여기 이 남자 운을 여자한테 끌어당기고 여자 운에서 이쪽으로 끌어당기고 서로 뭐라고 해야 될까? 굉장히 밀고 땡기는 그런 느낌? 서로 뭔가 도움이 된다는 말씀이시죠? 도움이 되는 그런 합이 들었죠. 어떤 사람들이에요, 이 사람들은? 이 남자 같은 경우는 꽃이 만발하게 지금 피었거든요. 지금요? 오. 꽃이 만발하게 피어 있고, 네. 지금 이렇게 이름이 크게 날린 것 같지는 않은데, 이제 서서히 사람들한테 이렇게 이름 석자 난리라는 형국이란 말이에요. 올수 내년수에까지 이렇게 이름을 찍고 날려라 이렇게 나오거든요. 진짜요? 여자는요? 여자도 연예인이죠. 왜냐면 도화살이 있기 때문에 도화가 만발해요. 그래서 만인간이 천인간이 이렇게 꽃이 되는 사주고. 근데 여자가 굉장히 까칠없네. 까탈스러워. 여자가 내가 볼 때는 올해 내년 그래도 삼재인데도 불구하고 그래도 괜찮거든요. 네네네. 운기 까칠해요? 까칠어 엄청나. 저는 궁금한 건 이제 서로가 서로를 어떻게 좀 생각할까요? 그냥 동료로 보이는데 뭐 커플이에요 얘네. 커플은 아니에요. 커플 아니죠. 왜냐면 사귀는 걸로는 안 나오거든. 그래요? 서로 그러면 남자는 여자를 어떻게 생각하는데요? 남자가 여자를 네. 좀 같이 일하는 동료로서 좀 아껴주고 조금 이렇게 좀 호감은 있는 것 같은데 뭐 사귀거나 예를 들어서 이 사람하고 뭐 썸을 탄다든지 그런 것 같지는 않아요. 제가 볼 때 여자도 뭐 그냥 같은 그냥 일하는 사람. 그래요? 만약에 선생님 네. 둘이 만나면요? 만나게 되면은 이 사람하고 궁합이 어떠냐고. 네. 그냥 제가 볼 때는 뭐 연인으로 이렇게 만나는 거는 나쁘진 않는데 이 사람하고 원래는 양하고 쥐하고는 못 살거든. 상충이 있어서. 근데 또 이렇게 이 여자가 서로 이렇게 끌어주고 당겨주고 이렇게 아까 한다 그랬잖아요. 여자가 많이 까칠한데 남자가 많이 배려를 해주지. 남자의 남자- 배려가 만약에 없었으면은 없었으면 여자가 올해는 못 살죠. 같이 못 사귀지. 둘이 뭔가 지금 만약에 같이 하면 뭔가 그 기운이 좋다는 말씀이신 거네요, 그러면? 그쵸.
근데 연애는 별로 비추다. 비추. 비추? 비추. 연애는 비추. 만약에 궁합으로 따지면은 몇 퍼센트라고 할 수 있어요? 사귀는 거면 네네네. 진짜로 실제로 사귄다고 하면 제가 볼 때는 10%? 10%? 네, 뭐 안 맞아요. 아니, 상충, 그렇게는 안 맞아요? 상충이 있기 때문에 얼마 못 사귀고 헤어져야 돼. 아, 만약에 사귀더라도 뭐 많아야 3개월, 길게 만나야 3개월. 왜요? 왜 그냥 충이 나서요? 그러니까 사주상에 이 사람이 그러니까 뭐 원진이 있냐 상충이 있냐 이런 걸 보잖아요, 무당들은. 그 기운도 보고 아무리 이게 둘이 서로 배려를 하고 잘 이렇게 한다고 해도 자꾸 멀리 있으면 보고 싶고 가까이 있으면 티격티격 계속 싸우는 거야. 으르렁거리고. 그런 식이에요. 예, 그리고 서로 자존심 싸움을 하고 네. 서로 고집이 있다 보니까 자꾸 이게 충이 나지. 충돌이 나지. 그래서 둘이 사귄다고 하면 저는 만나지 마라. 만나지 마라. 네. 아니 선생님 근데 보통 둘이 일을 같이 하는 사이예요 사실. 네. 같이 일하는 사이인데 자꾸 보고 자꾸 붙어 있으면 애정도 좀 생길 수 있지 않을까요? 있을 수는 있지만 그게 일시적인 거죠. 그게 계속 이렇게 갈 수는 없는 거지. 그냥 일시적이다. 음. 그럼 만약에 저는 하나 궁금한 게 남자는 그럼 어떤 좀 여자를 만나면 좀 이 사람 같은 경우는 나를 좀 케어해 줄 수 있는 사람. 나를 이렇게 이 사람도 고집불통이고 여자도 고집불통이야. 근데 남자 같은 경우는 조금 이렇게 나를 이끌어주고 케어해 줄 수 있는 사람. 그렇구나. 왜냐면 잘 토라지거든. 자기 그 뭐라 그래 잘 삐지고 여자 같은 그런 성향이 있어가지고 좀 잘 삐지고 이게 앞에서는 쿨한 척해도 속 안으로 응어리가 있어서 그게 풀어줄 때까지 이렇게 하거든. 근데 여자가 좀 쿨해야 돼. 끌고 갈 수 있고. 선생님 보시기에는 이 둘이 지금 옆에 누군가 없나요? 이성이? 제가 볼 때는 여자는 남자가 있는 걸로 나와요. 그래요? 선생님 보시기에는 공개적으로 이렇게 대놓고 하진 않겠지만 이 사람이 왜냐면 일에 욕심이 많기 때문에 여자가요? 여자가 일에 욕심이 많기 때문에 예를 들어서 뭐 공개적으로 이렇게 좀 이슈화 되면은 이 사람이 조금 두렵거든. 자기의 인기가 떨어질까 두려운 게 있기 때문에 만약에 남자가 있어도 티를 안 낼 거예요. 알겠습니다. 누군지 알려드릴게요. 네. 뭐 이름 들어도 저도 처음 듣는 이름이어서 저도 처음 듣는 이름이어서 네, 불러드릴게요. 일단 남자는 변우석이라는 사람이 변우석. 그리고 여자는 김혜윤이에요. 이렇게 생겼어요. 몰라요. 나는 누군지도 저도 모르는 사람이에요. 처음 보는 사람이야. 둘이 눈에 익히지가 않아. 네, 같이 드라마 하고 있어요. 드라마 제목이 뭐였지? 선제 없고 티 없고 그게 요즘 MZ 사이에서 화제래요 화제. 아 그래요? TV를 안 보니까. MZ 사이여서 저희는 모르는 아무튼 뭐 그런 건데 근데 이제 드라마에서 이렇게 둘이 이제 그런 사귀는 사이로 나와요. 드라마에서는 되게 아끼고 막 애정 있고 막 이런 사이로 나오는데 그러면 사람들이 궁금하잖아요. 실제로는 사귈까? 그렇죠. 근데 선생님이 너무 단박이 아니라 그래서 뭐 할 말이 없네. 사귀진 않을 거예요. 제가 볼 때. 진짜 사귀진 않는다. 둘의 그러면 기운 때문에 드라마가 지금 그냥 어느 정도는 잘 되고 있어요. 그리고 이제 MZ들이 진짜 좋아하더라고요. 근데 둘의 기운 때문에 그러면 지금 그런 시너지도 나오나 보네요. 그쵸. 올해 어때요 둘이? 이 남자 아까 내가 얘기했듯이 올해 내년 사이에는 이름을 날려라 했기 때문에 올해 내년에는 그래도 조금 이름 석자가 알려지지 않을까. 지금도 어느 정도 이렇게 주목이 되는데 내년에 우리 사이에는 모르잖아 아직은. 그러니까 저희는 모르죠. 그러니까 여자는요? 여자도 욕심이 많기 때문에 일 욕심이 엄청 많아요. 그래서 이 사람도 내가 볼 때 한 3년, 4년을 자기가 노력을 많이 하면 네. 올라갈 수 있거든요. 근데 올해 수가 이 사람이 조금 구설이 좀 많이 들었기 때문에 여자한테 어떤 구설이 좀 들려요? 조금 행동 거지에 좀 잘 하셔야 돼요. 그리고 요즘에 뭐 일진 소위 말해서 그런 거 뭔지 아시죠? 그런 게 좀 터질 수 있는 이 사람이 약간 그런 것도 없지 않아 있어요. 학교에서 그런 논란이라든지 아까 선생님이 이 여자 되게 까칠하다 그랬잖아요. 네. 근데 그
뜬지 얼마 안 되긴 했거든요. 너무 갑자기 확 떠서 그럴 수도 있고. 그럴 수도 있고 만약에 그런 논란 같은 게 있을 수 있고 이 사람이 구설도 많이 따르는 그런 사주예요. 자체가 구설도 있고 그런 학교에서 그 이미지 그 메이킹을 해서 이렇게 방송에 나오는 연예인들 많잖아요. 근데 아마 논란에 조금 휩싸이지 않을까 싶기도 해요. 제가 볼 때. 지금 당장은 터지진 않겠지만. 드라마를 보면 드라마 요즘에 뭐 메이킹 필름 같은 거를 이렇게 보면은 뭔가 남자가 네. 드라마 그 안 찍을 때도 뭔가 여자를 이렇게 아껴주는 것처럼 보이는데 그거는 그냥 진짜 보여주기인가요? 보여주기 식이죠. 아, 어떻게 진짜요? 보면. 그냥 보여주기 식이다. 둘이 잘 될 가능성 없다. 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 아, 팬들이 실망하겠어요. 아, 그래요? 실망하지 마세요. 그거는 드라마일 뿐이에요. 드라마일 뿐이다. 앞으로 조금 예언 좀 해주세요. 남자 좀 어떻게 될 거고 남자 좀 어떤 거 만약에 조심해야 될 거 있어요? 조심. 이 사람 올해 내년 조금 수가 안 좋으니까 차 사고수가 좀 비치니까 조심을 하셔야 돼요. 다리 부러지고 뭐 예를 들어서 이런 부상 같은 게 있을 수 있으니까 올해 내년 좀 조심을 많이 하셔야 돼요. 알겠습니다. 네. 어때요, 선생님 이런 사람들 보면? 전 모르니까 깝깝하죠. 제가 누군지도 모르고 진짜 이게 방송을 보지를 않으니까. MG만 아는 사람들. 그러니까요. 요즘 MG 세대에서 장난 아니래요. 그쵸. 저는 옛날에 서태지 시대인데 서태지하고 뭐 잭스키스, H.O.T 시대인데 얘네를 어떻게 알겠냐고 TV를 안 보는데. 알겠습니다. 네, 이 사람들 혹시 연말에 뭐 상이나 뭐 이런 거 좀 받을 수 있을까요? 여자한테 있어요. 그런 여자한테? 운이. 여자한테. 여자한테 뭐 신인상이라든지 있어요. 여자한테. 알겠습니다. 네, 감사합니다. 네.